ফাড়া মারি ধরমু। আমার টেকা, আমি সুদ খাইনি, আমি পার্সেন্টেজ নেই, সামান্য পার্সেন্টেজ। সুদর কারবার বুরু মিয়া করইন না, আমারে মাইলে লেবরার ফোন তো আমি সুদ খাই, সুদখুর আলাদা চিনা যায় মানষরে, আমারে সুদখুর চিনা যায়নি? ওবায় কাম করলে ওবায় বাড়ে, ওবায় কাম করলে ওবায় বাড়ে। কামে কামে দিন যার। আমার চেরার মাঝে ওটা আছে নি? আরে বাবা, আমার চেরা কাম আজকে লেট অই গেছে। আরে, আরে, এ বেটা, এ মুজাল্লি, আরে, আরে, উবাতে আমারে কুনতা কই আরে বাবা, লেট অই গেছে, কিতা অইছে? টেকা দিতে নায় নি? টেকা কইলাম তো আমি, আইজ কইলাম, কাইল কইলাম, ডেইলি কইরাম। টেকা পাইলেউ দিলাইমু তুমার। এ ওর মুজাল্লি, মূলগুন থইয়া বাকিগুন দিলা রে বা, বাকিগুনতা দিলাইলে আমি চেষ্টা করি দিতাম পারমু রে বা। বাকিগুন কিতা? কও না কেনে, অউ সুদর যেনে লাভ, অগুন কইরায়, না নি? ও আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এই, আমার চেরা বায় চাইয়া দেখছাইন, সুদর কুনতা দেখছস নি? ওই দেখ, নমাজর দাগ পর্যন্ত আছে। তুই সুদ কস কেনে? সুদ নায়। অউ যে তুই নিলে যেগুন, অগুনতর বিনিময়ে তুই আমারে একটা দিবে, অগুনতা আমারে দিলা রে বা। খালি তোর ঘরে ঘরে তো আমারে খালি আটাই রে। ওরে বাবা রে, অত হুয়াগি মাত মাতিও না। কইলাম তো, পাইলে দিমু। তুই টেকা নিবার আগে ইখান তো আমারে কইলে না, তুই পাইয়া দিবে। আমার লগে হুন, দুই নম্বরি করিস না, সারা জীবন দরজা বন্ধ অইযিবো। অখন নাইলে যেছার গেছ থাকি টান ডিল করিয়া না তোরে টেকা দিতাম পারি। ই সময় কুনুকে টেকা দিতো নায়। আমি নায়, যেরা দে তোরে দিলা রে বা। কিলা দিলাইতাম? আমি যুদি কই আমার আতো টেকা নাই, আমি কিতা চুরিত লাগি যিতাম নি? এরে, কিলা দিবে তুই? ইখান তো আমার দেখার বিষয় নায় রে, আমার দেখার বিষয় নায় রে। তুই কিলা দিবে, ইখান তুই বুঝবে। আমার টেকা দেওয়া লাগবো। আরে, এই, তুই যুদি টেকা দেস না, তে পঞ্চাইতে জানবা, পঞ্চাইতে জানবা, আমি তোর উপরে বিচার লাগাই দিমু, বিচার লাগাই দিমু, বুরু মিয়ার টেকা মারতে পারতে নায়। কিতা? পঞ্চাইত দেখাইছস? হরমুজ আলীরে পঞ্চাইত দেখাইছস? তোর বাপ-আইতারে দিতে পারলে লইলাইস, যা লইলাইস। কিতা? পঞ্চাইত লইয়া অত বড় কথা কইরে? হরমুজ রে, হরমুজ মরি যিতে, মরি যিতে, হরমুজ মরি যিতে। কিতা মরি যিতাম? এই, কিতা মরি যিতাম? পারলে পঞ্চাইত দি লইস, কইছি তো। এ রে, এ হরমুজ। হরমুজ আলীরে পঞ্চাইত দেখায়, হরমুজ আলীরে। হে, চিনরে না রে, বুরু মিয়ারে চিনরে না। হ্যাঁ, বুরু মিয়ারে এক নামে চিনইন, খালি বাঁশ হারাইন না, চিয়া হারাইন না, বুঝছত নি, খাম্বাও হারাইন না। দরকার লাগলে তোরে হারাইমু, তোরে হারাইমু আমি। টেকা নিছত 20,000, আরো 20,000 তোর তলে খরচ করমু, তার বাদে তোরে বাঁশ হারাইমু। বুঝরে না, বুরু মিয়ার টেকা মারি দিতে। হে, কলজা থাকি আনিলি। আল্লাহ মাবুদ, আমি বেটি যে বাড়িত আছি, ইখান আমার ফুয়ায়ও দেখে না, আমার বউয়েও দেখে না। আল্লাহ রে বা আল্লাহ, এ থাকি যুদি আমি মরি যাইতাম, তে বউত ভালা অইলো নে। ইতা দেখলাম না অনে, ইতা নাফরমানি দেখলাম না অনে। ই কত বড় সুসার সুসা অউ আতর আলী অগু। ই খারাপর খারাপ, আমার ফুয়ার বউরে লইয়া ফষ্টি নষ্টি করে। এই সুসনি বেটি কত বড় বেতন। আল্লাহ মাবুদ, আমারে দুই পয়সার দামও দেয় না। এরে হুনো, ও মুখবাজ বেটি, তুমার অউ মুখর দায় অউ অবস্থা তুমার। এই, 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 দেখরায়নি, দেখরায়নি। এই, এই খান্নাসুর ফুড়ি, অউ আমারে কিতা কইলে? এই, কিতা কইলে? আল্লাহ মাবুদ, অত শখ করি আমার বাইচ্চারে বিয়া করিয়া আনাইছলাম। বুঝছস নি, তোরে আনছি বউ করিয়া। অউ অতা হুনবা লাগিনি, অতা হুনবা লাগিনি লমাইনে রে উড়ি। ওই, ওই, আমারে আনি এত স্বর্গ তুলি লাইছো, তুমার মুখর দায় কেউ টিকতো পারেনি। খান্নাসর বাইচ্চা, আমি উচিত কথা কইলাই তো, এরলাগি তোর রগো ধরিলাই। আমি বালা নায় নানি, আমি মরলে তউ বুঝবে গো, তউ বুঝবে। ইতা মুখবাজ বেটিন থাকা থাকি না থাকাউ বালা, তুমি মরলে শান্তি পাইমু। খন্নাসর খন্নাস, আমি একলা মরতাম নায়, আমি মরলে তুমরা দুইওগুরে লইয়া মরমু, তউ বুঝবায় কত ধানে কত চাউল। হারামির বাইচ্চা হারামি, খান্নাসর ফুড়ি খান্নাস। আমরারে লইয়া মরতায় কেনে? দুদিন বাদে তুমিও তো মরি যিবায়। তুমার মুখখান বালা করো। দেখরায়নি, দেখরায়নি, আল্লাহ, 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 আল্লাহ। কত বড় বেতমিজর বাইচ্চা। আমারে কয় আমি দুদিন বাদে মরি যিমু। দেখরায়নি, দেখরায়নি। এই খান্নাসর ফুড়ি, আমি মরতাম কেনে, আমি মরতাম কেনে? তুই মর। আল্লাহ, কত আফসোস করি আমি বউ আনছিলাম। আমার কইলজারে জ্বালাইয়া বিরান করিল। কয়লা আমার কইলজা, কয়লা আমার কইলজা, কয়লা। আমারে সুখে থাকতে দিল না, শান্তিতে থাকতে দিল না। আমারে তুমি শান্তি দিছো নি? আতর আলীর লগে যে দুই কথা মাততাম, তারও তো তুমার সহ্য অয় না। এই বেলেঙ্গা বেটি, হি? তুই আমার ফুয়া থইয়া আতর আলীর লগে মাততে, ফষ্টি নষ্টি করতে, আমার সহ্য অইবো কিলা, আমার সহ্য অইবো কিলা? আমি আনছি নি তোরে আতর আলীর লগে মাততে করি? খবিস খান্নাসর খন্নাস, খারাপর খারাপ। মাই গো মাই, জান মরিস, জাল দেখো, আমারে জাল দেখাইন, গাত লাগে না তান। আমার যেখান মনে কয় ওখান করমু। উঙ্গা মুখবাজ বেটি, তুমার মুখ আগে ঠিক করো। দেখরায়নি, দেখরায়নি। এই খান্নাসর ফুড়ি, আমার ফুয়ারে থইয়া তুই বারা বেটার লগে ফষ্টি নষ্টি করস। আমি দেখিয়া মাতলেও কস আমি মুখবাজ বেটি। বুঝবে লো, বুঝবে, বুঝবে। আমার ফুয়ায় টের পাউক। দেখবে নে তোরে কিলা দুধরা দে। বুঝবে, বুঝবে। মাই গো মাই, অত মুখবাজ, অত মুখবাজ, আমারে মুখবাজ ডাকে। অলি, অলি রে। ও অলি, ঘরো নি রে? অলি। এ বেটা। ও অলি। বুরু মিয়ার আওয়াজ হুনা যায়, বুঝছত নি? আইলে কইছে আব্বা টাউনো গেছে গি, বুঝছত নি? বুঝাইয়া কই। আচ্ছা আব্বা, আমি কোন লুকাই দাও। অলি, অলি, ঘরো নি রে? কিতা রে? হেরেচ্ছা। কিতা বা? তোর বাপ কই? হাছা কইতাম না মিছা কইতাম? হে? ও কিতা কয়? হাছা কইতে না মিছা কইতে? এই, হাছা এখান আর মিছা এখান নি? আচ্ছা, কছাইন, হাছা কইতে না তে মিছা কইতে নি? ইখান তোরে কে হিকাই দিছে? কেউ না, আমি আমার মন থাকি কইরাম। হে? দেখরায় নি? এই, তোরও মন আছে নি? আচ্ছা, হাছাখান ক, হাছাখান ক। হাছাখান কইতে অইলে তুমি আমারে টেকা দেওয়া লাগবো। টেকা দেওয়া লাগবো? তোর বাপে টেকা নিল, তুইও নিতে নি? ইতা কিতা মাতস, হে? হে? কিতা মাতস? তে নু হাছাখান বার অইতো না, 20 টেকা দিলে হাছাখান বার অইবো। ও 20 টেকার ডাকাইত রে, তুই 20 টেকা নিয়া হাছাখান কইতে। কিতা করা যায়? রিক্সো যাইতা কি নি বুরু মিয়া? না, রিক্সো, এই, হাছাখান কই দে রে বা। তে 20টা টেকা দিলাও রে বা। নিতে কি নি? অয়। 20 টেকা, ই টেকা সুতা বান্ধাত রাখছিলা বুরু মিয়া হারাইয়া, বুঝছত নি? তার বাদেও দিরাম, তোর বাপরে ধরা দরকার অতটা টেকা। ও দে, করকরা নোট, চাইয়া ল। বলতে, পাড়া উড়ান? না, পাড়া নাই। তে হাছাখান কওয়া যাইবো। কছাইন। আব্বা কইছইন, আব্বা ঘরো নাই। কইছইন সিলেট কইতাম। তাইনও কচুবনিত গিয়া লুকাইছইন। হে? কচুবনিত গিয়া লুকাইছে আমার লাগি নিবে? ও। ডাকাইতর ঘরর ডাকাইত। গুলামর ফুয়া তো ফিট ছাড়ে না। টেকা কটা আনিয়া বড় বিপদো পড়ছে। এখন আমার ফুয়ায় নি হকলতা কই। কিতা রে অলি? না, অনো কত গেছে ঘাস আছিল। ও কইতে ওখানে ফয় পরিষ্কার করি, কচু গাছ তো লাগাইনের লাগি। ওই রে, তুই আমারে ফুড়াইতে রে, তুই আমারে ফুড়াইতে। আমি বুঝতাম পারাম, এ বেইমানির একটা সীমা আছে, বুঝছত নি? তোর ফুয়ায় আয়া দায় আমারে ধরাইয়া দিছে, আর তুই আমার সামনে বেইমানি মাতরে, এ? আগুনটা দেওয়া বড় উপকার অইছে। ও তুই টেকা পাইতে, টেকা দিমুনে, আমার একটা সময় দে রে বা। তুই সময় নিতে নিতে অখন সময়ে কষ্ট পায়, মানষে কুনু কষ্ট পায় না। আর কত সময় নিতে? সময় আর দিতাম নায়, জাগাত বইয়া টেকা দে, বেইমানর বেইমান। অইছে রে বা, টেকা পাইতে একটু সময় দে, দিমুনে, অখন এক কাম কর। অগু টান। অগু টানলে টেকার কাম দিব নি? তুই টেকা দে রে বা অলি, ইতা আবি যাবি খাইয়া বুরু মিয়ার মুখ নষ্ট করতো নায়। টেকা দে রে বা, টেকা দে। আচ্ছা দিমুনে, অগু টানস না। টানতাম নি, যদি পড়ি যাই ইংলানি মারিয়া। পড়তে নায়। আর কুনতা ইটার ভিতরে হারাইছত নি? না, না। বুঝা যায় না আজকাল তুমরার চেহারা দেখিয়া, বুঝছত নি? আচ্ছা যা, কইছত যখন তে টান দিয়া দেখি। না রে বউ, ইতা কম দামি সিগারেট তুই খাস। আমি রে বাবা কুনু সময় দিতাম পারতাম নায়। সময় না দিলে রে বাবা আমি অখন দিতাম পারতাম না। দেখছত নি, তুই বেটা চিটার, তোর ফুয়ারেও চিটার বানাইছত। দেখছত নি, তোর ফুয়ারে কই কয়, হাছাখান কইতাম না, মিছাখান কইতাম। বাদে টেকা 20 টেকা দিয়া হাছাখান কওয়াইছি, হে? দেখিস রে বাবা, তুই কত বড় ধান্দাবাজ, ইখান তো বুঝলাম। তোর ফুয়ারেও চিটারি হিকাই রে আমারে। আচ্ছা রে বা, দিমুনে কইছি তো। হে, দিবে, কুন দিন দিবে অখান ক রে বা? আমারে 15 খান দিন সময় দে, দিলাইমু তোর টেকা, রাখতাম নায়। গুলামর ফুয়ায় কইয়া বেড়া লাগাই দিছে। এরে, ফুয়ারে গাইল্লাইস না, ফুয়ায় 20 টেকা খাইছে, আরো 100 টেকা খাওয়াইলে মার্ডার করাইলিমু তোরে। তোর ফুয়ারে দেখিয়া বুঝতাম পারছি, ইখান না, টেকা দে। কইলাম রে বা, গনিয়া 15 খান দিনর আমারে সময় দে, দিলাইমু তোর টেকা, রাখতাম না। One, two, three, four, five, six, 15 দিন, বাক্কা দিন। এরে, তুই যদি 15 দিনর সময় টেকা দিলাস, বুরু মিয়ার জবান, 15 দিনর একদিন আগে বুরু মিয়া তোর বাড়িত আইতা নায়। 15 দিনর বাদে পার অই গেলে বইচাল দিবা বুরু মিয়ায় তুমার সিনার উপরে উঠিয়া। ও কইয়া গেলাম। আচ্ছা, দিলাইমু এমনেউ। কইয়া গেলাম, টেকা কিনা লওয়া লাগে। গুলামর ফুয়ারে কইলাম, তার বাপ আইলে কইতো না, কইলো। আইজ পাইলই তারে। আমি কই কিতা, বিষয়টা অইলো অউ যে তুমার আত, আত অউ অলাখান আমার চউখর সামনে থাকতো। অউ যে রেখাগুলা, এই রেখাগুলা তো এলাখান একটা স্পষ্ট দেখা যায় না নি? হ্যাঁ, কিতা কও? অয়, অয়। সুইট করি একটু আসো। দেখো, দেখো মাইলে নেওরা, মাইলে নেওরা আতর আলী আমার কইলজার মাঝে কিলা ফুকাই দের। হারামজাদায় আমার ফুয়ার বউ লইয়া ফষ্টি নষ্টি করে। এই, এই বেজাতর ফুড়ি, বাপ রে বাপ, গুলামর ফুড়িয়ে ফিরিয়াও চায় না, এই ঘুরিয়াও চায় না। বাপ অলাখান হারামি, এই কমরুদ্দিনর ফুড়ি একবারে হারামি। না রে, শান্তি মতো যে একটু বেটিয়ে মাতবো, চিল্লাইবো। তুমি তো আবার কান দিও না। বড় মুখবাজ, বড় মুখবাজ। এই, এই মাইলে নেউরি, আল্লাহ মাবুদ, আমার ফুয়া গরো না নাই। এই মাইলে নেউরি, ইতা ফষ্টি নষ্টি বাদ দিও, আমার ঔষধ আনিয়া দে। খান্নাসর ফুড়ি, খান্নাস। হায় হায় রে, কত মানুষ মরইন, বেটি এগু মরে না। ওই দেখো, তুমার লগে ঠিক মতো আইয়া যে ফেম মারতাম, তুমারে লইয়া একটু টাউনেদি যাইতাম, একটু ঘুরাইতাম ফিরাইতাম, পার্কো, সিনেমাত, মার্কেটিং করতাম, হি সুযোগ নাই। মরবে কোন দিন গো, মরবে কোন দিন তুই? তুমি ঠিকউ কইছো। না, আমি তো ঠিকউ কইছি, কিন্তু মরবো কোন দিন, অউ হিসাবটা আমি কার কাছ থাকি মিলাইতাম? বাদ দাও। এই, এই হাজেরা হুন, হুন, তোর বাপরে ডাকিয়া আনি সবতা কইতে অইবো। বড়া মজলিসো বুড়ারে জুতা দিতে অইবো, নাইলে তুই ঠিক অইতে নায়। মাই, মাই, মাই। আমারে জিতা থইয়া কি জাত নাচ নাচের, আমার ফুয়ার কইলজা খানা করিলা, কইলজা খানা করিলা। আইলো দেওয়ানি সালে, সকালে কি বিকালে। আল্লাহ মাবুদ, দেখাই, দেখাই। খান্নাসর ফুড়িয়ে কি জাত গান শুনে। এ মুখবাজ বেটি, এ মুখবাজ বেটি, তুই আমার বাপরে কিতা কইতে গো? এই, এই খান্নাসর ফুড়ি, তুই মুখবাজ, তোর বাপ মুখবাজ, তোর মা যে মরছে, হাউগু মুখবাজ আছিল। এরা কিন্তু দুনিয়া ছাড়িয়া গেছে গি, জ্বালাইয়া গেছে। খান্নাস ফুড়ি থইয়া গেছে, মুখবাজর মুখবাজ। এরে, আমি কই কিতা? হিগু মনো করো বাংলা ছবির লাখান একটা ব্যাকগ্রাউন্ড মিউজিক। আমরা রোমান্টিক শট চলো, চলো, আমরা অলান গান গাই। এই বুকে বইছে যমুনা, চোখে অতই নদীর জল। চলো, আলগা যাইগি। তারি পারে গড়বো আমরা। হ্যাঁ? হ্যাঁ? ইয়াল্লা, ইয়াল্লা, ও হাজেরা, কই গেলে গো? রাখ রে খান্নাসর বাচ্চা, তোরে আমি তাজমহল গড়াইমু। ইয়াল্লা, ইয়াল্লা, তাজমহল, তাজমহল কইয়া মনো কয় আমার বউ লইয়া গেছে গি রে বা আল্লাহ। আমার ফুয়ার বউ লইয়া গেছে গি, ইয়াল্লা। ও ফুরুত, ওটা ফুরুত কই রে? এই ফুরুত, ফুরুত, এই ফুরুত। কিতা অইলান ডাকো কেনে? ও ভাই। কিতা? আমার গেছে 500 টেকা নোটর ভাংতি নাই রে। তোর থাকলে 20টা টেকা দেস না কেনে? 20 টেকা? আছে তো। 20 টেকা। 20 টেকা তুই পাইলে কই? কই পাইতাম মামা, আমার গেছে আছে। আছে? আচ্ছা, হাছা করি ক চাই, ই 20 টেকা কই পাইছত তুই? না, হাছা মিছার কিতা অইলো? টেকা তো আমার। আচ্ছা, এখান কথা তুই আমারে হাছা করি ক চাই। তুই আমার বাপ নি না আমি তোর বাপ? হুনো বা বিয়াক্কলর মাত, তুমি তো আমার বাপ। হিকান যুদি বুঝস, তে হিকান বুঝস না নি? আমি তোর বাপ নায় নি? আমি সবতাউ বুঝি। বুরু মিয়ার গেছ তনে যে টেকা লইছস, আমি কিতা মনো অয় বুঝি না নি? খাড়া। না রে বাবা, ইগুন আমার টেকা আছিল, ও আব্বা। হাছা করি ক। বুরু মিয়ার গেছ কিতার লাগি টেকা লইছস? হাছা করি ক। হেই! হাছা করি ক, টেকাটা কই পাইছস? ক। মারিও না রে বাবা, আমি কই না। তুমার হকলতার বাবা, আমি বুরু মিয়ারে কই দিছি, আর বুরু মিয়ায় আমারে 20 টেকা দিছে। এই, হকলতা কিতা কইছস? হাছা করি ক, ক। তুমি যে লুকাইয়া কইছলায়, বুরু মিয়ারে কইতাম তুমি টাউনো। আমি 20 টেকার লাগি হাছা কথা কইছি। হাছা নি? তে আরো কয়টা লইলা। ও আব্বা, ও আব্বা, ও আব্বা, ও আব্বা, ও আব্বা, মারিও না রে। এ বাপ দে। আমি হকলতা বুরু মিয়ারে কই দিমু। বুরু মিয়ারে কইতে? হ কিতা? দেখরায়, আমার খায়, আমার ফিন্দে, অখনো বুরু মিয়ারে বুলে কথা কইতে। হ কিতা? ও কমরুদ্দিন তালই, কমরুদ্দিন তালই, ও কমরুদ্দিন তালই। কে বা? ও আমি বা, বুরু মিয়া। ও, আমরার গাত কিতার লাগি বা? আইছি রে বা কামে, আগে বই বাদে কই। বুঝছো? বও, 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 বও। তুমার কাছে না আইছি উপকারে, বুঝছো নি? আমার তো সবতা গেছে গি রে বা, বুঝছো নি? তুমার দামান দে। কিতা এমন অইলো যে পেরেশান অইয়া আমার বাড়িত আওয়া লাগলো? কিতা অইছে না কও? তুমার দামান বিপদো পড়িয়া তুমার ফুড়িরে যে সময় বিয়া করে, অউ সময় আমার থাকি কিছু টেকা আনছে, বুঝছো নি? অখন টেকা দেও না, বুঝছো নি? মূলও নাই, লাভও নাই। কিতা কইলে? লাভও নাই, মূলও নাই। তুমি কিতা সুদো দিছলায় নি টেকা? দূর যা, আমার দেখছাইন চেহারা ছবি চাইয়া বুঝা যায় নি আমি সুদ খাই? আমার চেহারা ছবি কয় নি সুদ খাই? সুদ নায় রে বা। হে কইছে আর কি, 20,000টা টেকা দেও, তুমারে আমি একটা দিমুনে। অউ যে টেকাটা থাকলো তার গেছে, অউ টেকাটার বিনিময়ে আমারে কুন্তা দিত। বুঝছো নি? অখন হাগুনও নাই, আগুনও নাই, অউ কইরাম। তুমি সুদ কও কেনে রে বা কমরুদ্দিন? অইছে, অইছে, বুঝছি রে বা, যেটা লাউ, ওটাও কদু। তুমি কিতা অউ কামেও আমার গেছে আইছো নি? তে কিতা অখানর লাগি আইছি রে বা, যে কুনু উপায়ে, বুঝছো নি, তুমার দামান্দর গেছ থাকি আমার টেকা কুন্তা লইয়া ধরো বা, বুঝছো নি? তুমি গার্জেন, আর কেউ নাই। তার মায়ে গো মুখবাজ, মাতিয়া লেগা গা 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 করে বেটিয়ে, বেটির লগে মাতা যায় না। আমি মাতিছি না, তুমার গেছে আইছি। তুমি একজন বয়স্ক মানুষ, বুঝরা মানুষ, বুঝছো নি? এরে সুদ কইও না। অইছে বা, বুঝছি, বুঝছি। সুদর ব্যাপারে কিন্তু আমি কুন্তা জানি না। দামান্দর বিষয়ে আমারে জানাইছো, আমি কেন মাতমু? মাততায়, আমি চাই তুমি মাততায়। তুমি মাতিয়া যুদি কাম অয় না, তার বাদে না করো, বুরু মিয়া একটা অ্যাকশনো গেলা। তুমি হউর, বুঝছো নি, তুমারে সম্মান দিলাম আর কি। অকটা আর কিতা কইতাম? কুনাইয়া যেমন কিতা এখান কইলিলায়, অখানতা পরিষ্কার করি কও চাই। আমি যুদি কইলাম আমার দামান্দর দায়িত্ব আমি নিলাম, তে কুনাইয়া মাতলা কেনে? কুনাইয়া নায় রে বা, ইটা বুরু মিয়ার অভ্যাস, বাস দেওয়া। অখানউ কইতাম চাইরাম, তুমি বালা বালায় আমারে অখানতা হুনাইলিও, কিতা কয় না কয়, না কইলে তো আবার, বুঝছো নি, বুরু মিয়ার বাস হারাই দিমু, বুরু মিয়ায় কিতা করমু কইতে পারতায় নায়। সুদখুর, সুদখুর। হ্যাঁ? সুদো টেকা দিছস, দিছস, আবার লাম্বা মাত মাতরে, অনো আইয়া থ্রেট দিরে। আমি কইলাম যুদি যে আমি দায়িত্ব নিছি, তারপরেও লাম্বা মাত মাতিয়া যাস, কুনাকুনি মারিয়া যাস, অ্যাকশন দেখাইতে, অতা করতে, হতা করতে, দেখি তুই কিতা করস। আচ্ছা, যাই। আসসালামু আলাইকুম। আলাইকুম সালাম। ওই বেটা, তোরে পাইলাম, বড় ভালা অইছে রে। বুরু মিয়ায় তো টেকার লাগি আমারে বাড়িয়ে ঘরে থাকবার দের না, পাগল অইগেছে তার টেকা এগুন দিবার লাগি। খালি তুমি যন্ত্রণাত নি চাচা, আমিও যে জ্বালার মাঝে আছি, বুরু মিয়ার গেছ থাকি কয়টা টেকা আইন্না, যাও কিতা কইতাম। খালি অখান নি বেটা, রীতিমতো হুমকি দের, আমারে একর গুম করি ফালাই দিবো। হাছা নি? আমারেও থ্রেট দিছে, আমিও থ্রেটে থ্রেটে থ্রেট দিছি, কইছি পারলে কিচ্ছু করিলতো, আমি হরমুজ আলী। এ বেটা, তোর তো রে বাবা শরীলো জোয়ানকি আছে, তুই থ্রেট মারতে পারবে। আমার তো রে বাবা ই জোয়ানকি নাই, আমি থ্রেট মারতাম পারতাম নায়। তে আর কিতা করবায়? আঙ্গেজ করি টেকাগুনতা দিলাও। ও একটা কথা কইলে নি বেটা, অউ টেকাগুন দিতাম না, ওরে কত ফন্দি-ফিনা কররাম। 30,000টা টেকা তার, 30,000-এ আরো 30,000 অইয়া বই রইছে। অখন দিতাম না করি কত বাগাবাগি কররাম। তুমি কিতা চুরর বংশ নি? বাগাবাগি করো। আমারে দেখো, আমি হরমুজ আলীর গেছেও 20,000 টেকা পাই, কিন্তু আমি থ্রেটে থ্রেটে রাখছি। 20 পাইতো 20 দিছি, এরপরেও কমে না। কিতার লাগি রে বা, তোর লাখান জোয়ানকি থাকতে টেকাগুন আনলাম না। তাইলে তো তোর কথায়ও চললাম অনে। এক কাম কর, টেকাগুন না দেওয়ার লাগি একটা পরামর্শ করি তোর আমার বইয়া, ভাই, বই। দেখি রে বাবা, ও বাজারো ওষুধ আছে জোয়ানকির, ওটা খাও গিয়া। আমার টেকা আমি বুঝমু, তোমারটা তুমি বুঝো। তারে কইলাম বালার লাগি, এ কি গিয়ার দেখাইয়া যায়। তে যা। কিতা রে, এ কিতা উকি ঝুঁকি মারস? না, কুন্তা নায়। কই কার লগে মাতি আইলা? না, তুই যার লাগি বাড়িত যাইতে পারর না, ও তার লগে মাতি আইলাম। ও কিতা কইলা? আমি ঢুকতাম পারতাম না? তোমার নজর লগে লগে লাইকা। ইখান খালি আমি জানি না রে, গাঁওর সারা মানষে জানইন তোর আর হাজেরার বিষয়। গাঁওর হকল মানষে জানইন? ঠাটা পড়ি গেছে, আমি তো কি জানি না। হাক দি আর মাছ গুরার চেষ্টা করিস না, যতউ গুরবে অতউ বারইবো। কিতা বারইতো? কিতা বারইতো? আতর আলিয়ে কিতা কেউরে ডরায় না কিতা? আতর আলিয়ে জিগান করে, প্রকাশ্য দিবালোকে করে। প্রকাশ্য দিবালোকে করাইবো নে। যেদিন হরমুজে জানবো, অউ দিন বালাইলা করাইবো নে। আমার নাম আতর আলী। আতর লাগাই লাগাইয়া কাম লই। হরমুজে কেনে? হরমুজরে আমি তরমুজ বানাইয়া খাইলিমু। ওরে বা পারবে, তার নু হেড অফিস তোর গেছে, এর লাগি তুই পারবে। বিনা সাহসে কিতা আতর আলী আগুয়ায় নি? আর হি হি করা লাগতো নায়, তুই তোর আতর লাগাগি রে বো, আমি আমার দিয়ার গে। না, ইতে যাইবায়ও, যাইবায়ও। আতর আলী তো, চিনতে একটু দেরি অয়। চিনবায়। তোমার টেঙ্গে টুঙ্গে বাইটাইলাম রে। আমি অসহায় ভাইয়া, আমারে মারিয়া অবস্থা খারাপ করিছো। আমার কিতা সময় আইতো নায় রে। কিতা রইদ পড়ছে দেখরায়। এবারে ফাটাইলা শরীর। তুমি বাপ অইগেছো লাগি মারছো, আমি কিতা বাপ অইতাম না নি অখন দিনে? কিতা অইছে রে? হ্যাঁ? বাপরে গেলে কেনে? তোর বাপ কই? হাছা কইতাম না মিছা কইতাম? এই, কিতা কইলে? মিছা কইতে? হাছা করি ক, তোর বাপ কই? কইতাম নি তে হুনো, আমার বাপ নাই নি, বুরু মিয়ার টেকা বায় করি, আমার বাপ লুকাই লুকাই এটা কইন। ও, অউ কথা নি? তে তুই বাপরে ইলা গেলি রে কেনে? ওই বেদ্দবর বেদ্দব। আর বুরু মিয়ার খাইছলত তুই জানোস না নি? আস্তা গাঁওর মাইনষে জানোইন। আমি কিতা সাধে গাইলাই নি? বুরু মিয়া হাছা কথা কইছলাম করি আমারে 20 টেকা দিছিল। অগুন নিছইন গি আব্বায়। কইছো জাগাত তে আর গাইল দিতাম না। বাচ্চাইন্তে বাপরে মানা লাগে। বেয়াদ্দব কুনান। কইলাম তো, আর গাইল দিতাম না। যখন আমি বাপ অইযিমু না নি, তো আমার বাপরে ফাই ফাই করি বুঝাইমু। অইবো পুত, আর ডাকবো বাপ। উঙ্গা খবিসর খবিস। যা, কই যাইতে? যাইরাম গি। বুঝলাম না, বুরু মিয়া তো আস্তা গাঁও ছাড়িলা। বিষয়টা তো ভালা লাগে না। না, তার লগে একটা বুঝাপড়া করা লাগবো। আচ্ছা, হাজিরা, আমার মতো একটা সামর্থ্যবান ফুয়া থইয়া তুমি হরমুজর ঘর কররায়, ইটা কিতা যায়নি তুমার লগে? যায়নি? আমি তো মনে প্রাণে তুমারে চাই, কিন্তু এই, এই মাইলে নেউরি, আল্লাহ মাবুদ, দেখো, আমার ফুয়া ঘরো নাই। ইয়া আল্লাহ, বেটারে ঘরর ভিতরে হারাইয়া যে খবিসর বাচ্চায় কিতা করের, তাইও জানে আর তাইর আল্লায় জানইন। উঙ্গা খারাপর খারাপ অকল, বেদিনর বেদিন অকল। এরে, তুমি আরো কান্দাতাম না, চিল্লায় না বেটি, চিল্লানি দি আমরা কিতা করতাম, কও চাই? ও হাজেরা, হাজেরা। ও বেয়াই, ও বায় আও, বায় আও, বায় আও। বেয়াইন দেখি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝছো নি, ডাকিয়া কুনু লাভ নাই। তুমার এমন গুণধর ফুড়ি ডাকিয়া লাভ নাই। ঘরর ভিতরে শয়তান হারাইয়া তাই কীর্তন দের, কীর্তন। আব্বা মনে হয় আইছইন। যাওগি, যাওগি, তুমি যাওগি অখন। কিরে? না, না, তুমি যাওগি। যাওগি রে বউ। বাদে গেলে অয় না নি? না, না। আপনে ইতা কিতা আবুল তাবুল মাতইন? আমি তো কুন্তা বুঝরাম না। বুঝতায় নায়, বুঝতায় নায়। তুমার কামাইয়ারা ফুড়ি আমার ফুয়ার গলাত গুছাইয়া দিয়া, বুঝছো নি? তুমি কুন্তা বুঝতায় নায়, মাই গো মাই। তুমার ফুড়ি বউত বড় বেত্তমিজ, চিপায় বইস মারের। যাওগি অখন। ঝামেলা অইযিবো। ঝামেলা অইযিবো রে, যাওগি। হ্যাঁ? যাওগি, তুমারে কইছি আমি, ইতা বাদে বুঝমু নে, তুমি যাওগি। তুমারে থইয়া যাইতাম। দূর যাও না। এরে হুনো, মাথা আমার নষ্ট অইছে না, নষ্ট অইছে তুমার। যাও, হামাইয়া দেখো ঘরর ভিতরে। আতর আলীরে লইয়া কত রঙ্গিলীলা তুমার ফুড়িয়ে করের। বেয়াইন, আপনে কিতা যে মাতরা, আপনে নিজেও মনে অয় বুঝরা না। আপনে আমার ফুড়ির উপরে বদনাম দিরা কেনে গো? হ্যাঁ? আমার ফুড়ি অত বালা, অত বালা আমি দিছি বিয়া। না, না, কিন্তু না, ও আইছি গো মাই। আইও, ঘরো আইও। আইরাম। আরে, তুই আমারে মুখ বাঁচা রে। ভিতরে হামাইয়া দেখি ঘরর মাঝে কিতা অর। বও আইয়া, বও। ও আব্বা, কিতা তুকাতুকি করো? না, তোর হরির যে মাথা খারাপ অইছে, অখান হাছা না মিছা, অখান পরীক্ষা করলাম। কিতা কইরা তুমি, আমি বুঝরাম না। তোর হরিয়ে কইলা, আতর আলী তোর ঘরো, তোর লগে মাতের, অউ তুকাইরাম। ই মুখবাজ বেটির কথা বাদ দেও চাইন, অখন কও চাইন তুমি কিতার লাগি আইছো? আইলাম অউ কারণে, দামান্দে বুলে বুরু মিয়ার গেছ থাকি কিছু টেকা আনছে, অউ টেকার লাগি আমারে বাড়িত থাকতে দের না। হাছা না মিছা অখান জানবার লাগি আইছি। অয় আব্বা, কথাখান ঠিকউ আছে, তাইন টেকা ঠিকউ আনছইন, কিন্তু ফিরত দিরা না, অতার লাগি বেটায় বিচার বওয়াইছে। ও আচ্ছা, তে তো ঘটনা হাছাউ। দামান বেটা কই তে? তাইন তো বাইরিয়া গেছইন, আওয়ার কুনু নামগন্ধও নাই। ও কিতা কও? হারতে হারতে কাম শেষ। মানষে টেকা নিলে রে বাবা অকল দিতেও মন চায় না। যেমন ইতা তারা বাপ দাদার টেকা, তারা বাপ দাদার টেকা রাখছইন। আমি সুদ খাইনি, তো গিয়া কুনু বেটা সুখী অইছইন না। আরে, কিতা? কই যাস? আমি আমার জাগা থাকি আইছি, আমার জাগাত যাইরাম। যাইতে তো আমি অউ জাগাত যাইতাম চাই, অনো থাকি আমার টেকাগুনতা লইয়া দেস না কেনে? ও, অউ কথা? ওই, ওই। হউর আইছে, যাও, একটা ব্যবস্থা অইবো, যাও, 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 যাও। যাইতাম তো। এরে, খানোখা দুই নম্বরি আমার লগে করিস না। ও বাবা রে, দুই নম্বরি করতাম কেনে? হে, দুই নম্বরি করতাম কেনে? অরিজিনাল জাগা দেখাইয়া দিলাম, ইখানো দুষ অইগেলো নি? দুষর গুনতা নায়, তুই যে জাগার কথা কইরে, হনো আমি গেছলাম, রিস্ক নেয় না, রিস্ক নিতো না কইছে, কইছে বুঝিয়া কইবো আমারে, অউ টাটা ফালাইছে। তুই কইলে নাইলে একটু ভরসা অইলো নে, তোর তো আবার পরকিয়া। নাটাইও না, নাটাইও না রে বা, নাটাইও না। আমার আর হাজিরার মাঝে সুন্দর একটা সম্পর্ক, ইখানতা গাঁওর হকল মানষে সহ্য করতো পারে না। আমি বুঝলাম না বিষয়টা কুনানো। আচ্ছা, তুই যখন কইছস হউর আইছে, তে যাইতাম পারি। আর যদি বুরু মিয়ারে কুনু সমাধান দেইন না, তার কিতা করমু? তার সুন্দর বউ লইয়া আইমু হাজেরারে। আরে, ইটা মারি এয়ারপোর্ট পার করি ফালাই দিমু কিন্তু। তে আমার ওলা ধরতে নি, ছাড় বেটা। ও, এক কাম কর, হাজিরারে আনতে কেনে? আমার মাথাত একটা প্ল্যান আছে। মনে কর তুই গিয়া সরাসরি মামলা মারি দে কোর্টো গিয়া, আমি তোর লগে আছি। যা যা করা লাগে, যা যা ব্যবস্থা করা লাগে, সব আমি করমু। টেকা এমনে বুরবুরাইয়া আইবো, বুরবুরাইয়া আইবো। আমি তো অউ চিন্তা কররাম, কিন্তু সুদর টেকা মামলা করলে কুনু পাইমুনি? আর হাজরার কথা কইতেউ বেটা তোর শরীলো 11,000 ভোল্টে চাইল্লো, বুঝছো না নি? চাইরে আমারে শূন্যে তুলে মারি ফালাই দিতে। আচ্ছা, আচ্ছা, তোর কথা মতো যদি বুঝা অয় না, তোর কথা মতো মামলাত যাইমু, তুই আমার পাশে থাকিস। পাশে ছিলাম, পাশে থাকবো, পাশে যখন চাইবে তখন পাইবে। মামলা করি দে। করি দিতাম। দেখিস, আমারে আগুয়াইয়া তুই পিছ থাকি পড়িস না। দূর যা, হরি যা, মামলা করিয়া যা। খুদা হাফেজ। বুঝলাম না, হবায় চায় আর উন্দুরর লাখান দৌড় দেয়। আসলে রে আতর আলী, তুই এক জিনিস রে বাবা, তুই এক জিনিস, বুঝছত নি? মানষে খাজিয়া কুনু জাগাত আরাম পার না, তুই আরাম পাইরে ই জাগাত খাজিয়া। আমার টেকা উল্টা হউরাইছে রে। ও বেটা হরমুজ আলী রে, ও হরমুজ, হায় রে হায়, কি বিপদর মাঝে পড়লাম। ও হরমুজ, হরমুজ ঘরো নি রে? ও হরমুজ আলী, হরমুজ আলী, ও হরমুজ। জানে কো তরমুজ বানাইয়া খাইলিতাম গুলামর ফুয়া, পাই না তারে। ও হরমুজ আলী। বুরু মিয়া নি রে? ওই গো। ও বুরু মিয়া, আমার ফুয়া বাড়িত নাই রে বাবাই। হ্যাঁ? তুমি দেখি কেনে? কিতা বিষয়? তোমার কথায় তো আইলাম। আইলায় তো আমার কথায়, আমার কুনু সমাধান অইলো নি? সমাধান টমাধানো আমি নাই রেবো, আর গুলামর ফুয়ার লগে আমি নাই। ওই রে ওই, কইবে না নি, আমার ফুয়ার বিপদর সময় তুই নাই। হি? ও মাইলে নে ওরা, তোর দাক্কর ফুড়িয়ে আমার ফুয়ারে থইয়া কিতা করের, ইখান তো তুই জানোস না। আমি দেখরাম রে, আমি সবটা দেখরাম। ও হুনছো নি আব্বা, মুখবাজ বেটির মাত হুনছো নি? তুমার সামনে তো দেখরায় না নি আমি কিতা কররাম। ও বিয়াইন, ও আপনে কিতা কইলা? আমি অত সময় ধরি আইছি, আমার ফুড়িরে আমি দেখরাম না নি, এর লাগি তো আপনারে মুখবাজ কয় মানষে। ও বেয়াই, হুনউক্কা, দেশর মানষে আমারে মুখবাজ কয় না, মুখবাজ কয় আপনার অউ বেজাত ফুড়িয়ে, লম্বা লম্বা মাত মাতরা। ও দেখো এবলা, আমি কই আইলাম, তুমরা লাগি গেছো খাউলা খাউলির মাঝে, বুঝছো নি? বুঝছি, আমারে কেউ বুঝ দেওয়ার মতো নাই, আমারে কেউ বুঝ দিতা নায়। আমি যাইরাম গিয়া, আমি যাইরাম গিয়া মামলাত, আমার মামলাও ভালা অইবো। না, না, তোর আল্লার দোয়াই লাগে রে বুরু মিয়া, তুই মামলাত যাইস না। আমার ফুয়ায়, আমার ফুয়ায় তোর টেকা দিলাইবো রে ভাই, তোর টেকা দিলাইবো। খালি তো কইলায় রে গো, যতদিন টেকার লাগি আই, অতদিনউ খালি তুমি আমারে বুঝ দি দিলাও। তুমি মুখবাজ, তুমি তো দিতায় পারবায়, ইখান জানি। আমার টেকা ইলা পাইতাম নায়, আমার টেকা পাইতে অইলে আমি বুঝিলিছি, আমি বান্দাইয়া টেকা নিতাম অইবো। তোর আল্লার দোয়াই রে ভাই, দরকার অয় আমার ফুয়ায় বাড়ি বেচিয়া তোর টেকা দিবো। তুই মামলাত যাইস না রে বাবা, মামলাত না গো, মামলাত যাইতাম না গো, মামলাত যাইয়া বান্দাইয়া আমার টেকা আমি লইমু। বুরু মিয়ার বাস দেখছো, টেকা দিবা বলতে। যা গো, যা, কাপড় চোপড় লইয়া আয়। তোরে ইনো রাখতাম না, আমি লই যাইমু কখন। না আব্বা, আমি যাইতাম নায়, অউ মুখবাজ বেটির শেষ দেখিয়া যাইমু আমি। কিতা কইলে তুই? তুই আমার লগে যাইতে নায়? তে তুই থাক, তুই আমার কুনুদিন বাপ ডাকবে না, আর আমার কাছে থাকবে না, আমার ডাকবেও না তুই। সাধ মিটছে নি গো তোর? সাধ মিটছে নি? অখন তোর ফুয়া জেলো যাইবো। হুঙ্গা খান্নাছর ফুড়ি, আমারে কয় আমার সাধ মিটছে নি। ও, বুঝরাম গো, বুঝরাম। উঙ্গা দানু মরিস। তুই নু অউ আন্নামুখী আতর আলীর লগে লটর ফটর করতে পারবে। এরলাগি কইরে, খবিসর খবিস, আমার ফুয়ারে জেলো পাঠাইতে। আচ্ছা, আমিও বাঁচিয়া থাকলে দেখমু, আমার ফুয়ারে জেলো কে পাঠায়। ওই, ওই, অপেক্ষা কর, অপেক্ষা কর, কত কিছু রইছে দেখার বাকি। আমার অপেক্ষা করা লাগতো নায়, দেখবে, দেখবে, তুই দেখবে, বুঝছস নি? আমি দেখা লাগতো নায়, মুখ বাজর মুখ বাজ। আমি কিতা দেখতাম? আমি কিতা দেখতাম? দেখতে তো তুই। আমি কেনে দেখতাম? এই কান্না আমি কেনে দেখতাম? আমি দেখতাম না। ও, আমি দেখলাম তো। আচ্ছা। আব্বা রে বা! ও আব্বা! হ্যাঁ? আব্বা! কি হইছে রে? ও আব্বা! বুরু মিয়ায় হরমুজ আলীরে পুলিশে ধরাইয়া আনছে কিনা বাবা, দে তোমারে নিব, যাই। ও কিতা করছে? ও কিতা করছে? দূর, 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 দূর। ওই, ওই, জান বাঁচলে বাপর না। দেখি ওরো। ও, বুয়া, আমারে নে, বেটা। আমারে নে। কিতা হইছে? কিতা, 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 বিষয় কিতা? কিতা হইছে? কিতা হইছে নি মানে? গাঁওত পুলিশ হামাই গেছে। হরমুজ আলীরে ধরিয়া লইয়া গেছে গি। আলহামদুলিল্লাহ, আমার কাম অই গেছে। আচ্ছা, তে তুমরা দৌড়ো কেনে? কিতার লাগি দৌড়ি বুঝো না নি? বুরু মিয়ার মামলায় হরমুজ আলীরে ধরিয়া আনছে। আব্বায় তো বুরু মিয়ার গেছ থাকি সুদর টেকা আনছইন। দূর গুলামর ফুয়া, আমারে ধরিয়া আনতো কেনে? আমি তো ডরে দৌড়িয়ার। এ আতর আলী, তুই দৌড়স কেনে? আমারে তো আমার লাভে দৌড়ার। হাজেরা, অউ দিনর লাগিউ তো আমি অপেক্ষাত আছলাম। হাজেরারে আনতাম। হে আতর আলী, আরক বেটার বউ তুই আনতে কিতার লাগি? আরক বেটার বউ তো থাকে, কপাল খুলে আমরার, রুয়া রুইবো হে, আর খাড়ুয়া মারমু আমরা। ও আতর আলী, আর আগুয়াইস না রে, আর আগুয়াইস না, মরি যাইবে। চাইরোবায় পুলিশ, পারলে ভাগ। পুলিশ, পুলিশ তো আইতো। বুরু মিয়ায় তুমার নামে মামলা দিছে, তুমিও টেকা আনছো বেটার গেছ থাকি। ও আব্বা, তুমি যাও পুলিশে, আমি নাই। এই বেটা, এই গুলামর ফুয়া, আমারে নেবে, এই গুলামর ফুয়া, এই আমারে নে, আমারে নেবে। ব্যাগ রেডি নি, ব্যাগ? রেডি আছে, তাড়াহুড়া করিও না। তাড়াহুড়া কি সাধে করতাম নি, গাঁওত পুলিশ হামাই গেছে। পুলিশে তো আমার জামাইরে নিছে, তুমি ডরাও কেনে? দেখরায় নি, দেখরায় নি, হুঙ্গা দানু মরিচ, ফুড়ি অগু, আর অউ আন্নামুখী আতর আলী, আইয়া আমার বউরে রাখিয়া বার করি দে। ও আন্নামুখীর বাচ্চা, ইনো কিতা রে, ইনো কিতা? এই আন্নামুখী, খবিসর খবিস, সাদা লোক দুইটা সাদা। তুমি ইনো কিতা? আমি আইলাম তার বউরে সান্ত্বনা দিতাম। তার বউরে তুমি কিতা সান্ত্বনা দিতায়? তাইরে সান্ত্বনা দিমু আমি, তুমি বেটিরে সান্ত্বনা দিও। বুঝলাম না রে, আরে, তুমারে সান্ত্বনা দিবার লাগি পাঠাইছে। ও সুতকুর, ও সুতকুর, তুই আমার ফুয়ারে হারাইছত, বুঝছস নি? আর অখন আমার ফুয়ায় জেলর ভাত খার, আল্লাহ। বালা অইতো নায়, আল্লায় তোর বালা করতো নায়, আমি বেমারি বেটিরে কান্দাই রে। আরে, আল্লায় কিতা ইখান দেখছইন না নি? তুমার ফুয়ায় আমার গেছ থাকি টেকা নিছইন, জেলর ভাত খাইরা, কাকুয়া। জেলর হিসাব খাইলাম আমি, আমার টেকা গুনতা দেও। তুমি অউ আমার লগে যেলা মাতরায়, ফুয়ার লগে যুদি অলা গাউ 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 করতায়, টেকা গুনতা আমার দিলাইতো, আর জেলো হামানি লাগের নি। কইছি রে, কইছি। আমার ফুয়াও বাড়ি গেছিল, বেশি বাড়ি গেছিল, বুঝছস নি? এর লাগি এই যে ঘটনা ঘটছে, অউ তার বউ দানু মরিচ, বুঝছস নি? অগু গেল গি আন্নামুখী আতর আলীর লগে ভাগিয়া। আল্লায় কেউর বালা করতা নায়, কেউ না, কেউ না। যাইতো না তে কিতা করতো? ফুয়ার বউ ইনো বইয়া কিতা চকিদারি করতো? বেটা যে হামাইছইন, কুনদিন যে বারইবা, ইতা হিসাব পাইরায় না। আর তুমি দুখি দুখি অনো মরবায়, তুমারে দেখরার মতো, পানি দেওয়ার মতো কেউ পাইতায় নায়, একটা মানুষও পাইতায় নায়। অউ থাকবায় অখানর মাঝে। হায় রে হায়, অউ যে মানষে কইছিল না নি, মুখবাজ, আসলে দেখউক্কা, অউ অইলো মুখবাজ।